দিদা, দাদু কুত্তি গেছে? তো দাদু ওই বুড়ো ঠানাতে তাঙ্কু গেডের গেছে। তে ওই বুড়ো ঠানা মোকে ভালোই লাগে না। তা তোর সাথে এখানে মুই মজার গল্প করিচ্ছাং। লাইন তো ঠিকই আছে। এলে তো দিদির সাথে প্রেম করা যায়। দিদি তো দারু দামে দেয় না, তাহলে আজি মুই দিদির সাথে প্রেম করিবাং। ও দিদা, তুই কি মোর সাথে প্রেম করবু? ওই বুড়ার কথা বাদ দে, তুই মোর সাথে প্রেম কর তো। হয়, দেখিন নে তো দাদু, মোক দেখিরে না পায়, আর মোক ডাঙায়, কাপড় চোপড় কিছুই আনি দিবার না পায়। তা মুই না, ওই তোর সাথে প্রেম করিচ্ছাং, তুই তেই কাপড় চোপড় সব আনি দিবু। আর দেখ তো মুখ কেন করে ইয়ে হচ্ছে, কালসাই পড়ছে, এখানে পাউডার নাই, এখানে আই দি ভুরু নাকবে, আই দি এখানে ঠোঁট পালিশ নাকবে। ওই মানছি ওরা দেয় খোপাত, আর হুল্লেও আনি দিবার পাবু। ওই জন্য মুই এখানে মনে মনে তোকে এখানে খুব ইয়ে করছুং, তা তুই মোর মনের কথাটা ধরি ফেলাছিস। ও দিদা, তুই চিন্তা করিস না। দাদুক তুই ছাড়ি দে। তোর এই নুয়া ভাতার না, এবারে সব কিছুই আনি দিবে। পাউডার আনি দিবে, লিপস্টিক আনি দিবে, মেকআপ আনি দিবে, অনেক কিছু আনি দিবে। হয়, তুই মোক সবে নিয়ে দিবু। তা ঠিক আছে, এই বুড়ো ঠাক না ঘরত থাকি দিম না, আর মুই দামও দিম না। উয়াক একটা ঘাত ধাক্কে নিকলি দিম ঘর থাকি। আরে, মোর বউটো করে গেল? মোর বউ না গেছে, মোর বউটা যে এত বাজে না। করে গেল রে, এদি? ও দিদা, তুই কথাটাই মোর বুঝিচ্ছে না। দাদু তো বেশি দিন বাড়িবি কবো না। ছিলে তুই মোর হবু কোষা রানী, আর মুই রে হ্যান্ডসাম। তুই যদি বিয়েও না করিস, মোর বিয়ে কাই করে? ওহো, মোর হৃদয়ের রাজা রে, ঠিক আছে, আজি তো মুই বুড়োর কথা বাদ দিয়া তোরে সাথে সংসার করিম, তোরে সাথে। আরে, আরে বাদ, আন্না না দিয়ে তুই কি করতেছিস? তোর বেটা নেই তা তোর বেটি হয়ে গেছে না? উরি বাপরে, দিদির সাথে প্রেম করতে করতে কত না দাদু চলে আসিন রে। কে? ওর বাবার সাথে তুই এরা কি হয়ে যাচ্ছে? নুয়াই দাদু, নুয়াই। ওই খালি দিদির সাথে গল্প করতেছু। দিদার সাথে মানে একটি কথা কয়, তোমার সাথে বান্ধবী মানে যাচ্ছিস। গেলাম মুই কি করং? বুড়ো তোলা চলি এসিল, যদি ওলা জানির পারে, তাহলে তাহলে মুশকিল হবে। তা মুই গেলা কি করং বা? মুই গেলা পালাং। চলি যাং মুই বা। ওরে বাপরে, দিদি তো মোর হাল দিয়া পালাল। এলা, এই দাদু বোধহয় মোরে চামড়া কুড়াবে। এলা মুই কি করং? আরে, মোর বউটার সাথে তুই প্রেম করেছিস? মোর একটা বউ। না দাদু, না। দিদির সাথে মুই এমনি গল্প করি দিতুম তো। আরে, মোর একটা বউ, তুই তাও প্রেম করতে ধরছিস। দাদু, মোর ভুল হয়েছে, আর মুই দিদির সাথে প্রেম করিম না। তোর ভুল হয়েছে, তোর আজকে চামড়া কান ফাটাম। ওরে বাপরে বাপ।